오래 기다리셨습니다. 저희의 팬미팅 멀리서 오신 분도 굉장히 많이 계시고 오랫동안 기다리신 분도 많이 계십니다. 그런 만큼 오늘 알차게 준비를 했으니까 처음부터 끝까지 지금처럼 집중해서 함께 즐겨주시길 바라겠습니다. 그럼 바로 소개하도록 하겠습니다. 아까 연습한 대로 박수 한번 많이 보내주시길 바라겠습니다. 오늘의 팬미팅 이전님을 박수와 함성으로 모십니다. 마이크 제가 한번 자, 우리 팬분들 정말 오래 기다리셨고 많은 분들이 또 찾아주셨습니다. 인사 한번 부탁드리겠습니다. 정말 오랜만에 이렇게 인사를 드리게 됐습니다. 안녕하세요. 만나뵙게 돼서 반갑습니다. 이재현입니다. 편하게 앉아서 오는 이야기를 나누도록 하겠습니다. 네, 알겠습니다. 우리 팬분들 정말 또 이렇게 실제로 가까이서 특히나 그죠? 굉장히 가까이서 이렇게 만나게 됐는데 굉장히 가깝네요. 그죠? 소감이 어떠세요? 소감이요? 네. 당연히 좋고 네, 진짜 근데 사실은 맨 처음에 이제 그 제작진 분들하고 얘기를 했던 게 뭐냐면 이제 팬분들 한 30분 정도 하고 예를 들면 뭐 치맥을 이렇게 넣어서 이런 자리를 한번 가져보면 어떻게 했느냐 라는 의견을 제가 이렇게 한번 드렸거든요. 근데 이게 뭐지? 왜 나왔다 마이크가 근데 그거를 이렇게 그 말씀을 이렇게 드렸는데 그게 조금 약간 어렵더라고요. 그렇죠. 예, 왜냐면은 또 다른 분들이 또 오시고 싶어 하시는 분들이 계신데 서운해하시고 또 그러니까 그렇죠, 그럴 수 있죠. 그런 여러 가지 면들 때문에 이제 계속 하다 보니까 오늘의 이렇게 팬미팅을 이제 이렇게 마이크가 나왔다 체크 한번 체크 그래서 이제 그 원래는 특종 세상에서는 이 좀 그 다큐멘터리를 이렇게 좀 위주로 이렇게 하는데 갑자기 좀 일이 커진 거죠. 팬미팅 같은 형식으로. 우리 팬분들 입장에서 굉장히 좋은 거잖아요. 좋은 거죠. 저도 좋은 거고. 그쵸. 그래서 이제 또 그 우리 PD님께 제가 한번 말씀을 드렸지만 동갑이신 친구 PD님이세요. 그리고 심지어 H.O.T 팬이자 그리고 심지어 제 솔로 앨범도 가지고 계세요. 팬님께서. 그래가지고 이번 아주 그냥 그 특별하게 아주 그냥 좋은 그 영상을 만들어 주시겠다고 또 해주시고 너무 지금 또 좋은 그 촬영을 해주시고 계셔가지고 그러니까요. 그래서 진짜 너무나 감사드리고 특종 세상에서 이렇게 또 오랜만에 팬분들하고 이렇게 또 만남의 장을 또 만들어 주셔가지고 너무나 지금 행복하고 기분이 좋습니다. 여러분들은 어떠신지? 감사합니다. 우리 또 서로에게 박수 한번 보내주세요. 또 함께 자리를 또 함께 하게 됐으니까. 자, 그러면 저희가 지금 양옆을 보시면 우리 팬분들께서 직접 준비해주신 물건들, 추억의 물건들을 좀 갖고 오셨거든요. 멀리서도 갖고 오셨어요. 이거를 보면서 한번 좀 저희가 이야기를 좀 나눠보도록 하겠습니다. 제 의자를 좀 높여야 될 것 같죠? 눈높이가 제가 너무 아래에 있어서 살짝 올렸습니다. 제가 살짝 허리를 좀 맞을 수 있을 것 같긴 한데 이 정도 괜찮죠? 자존심 상하지 않습니다. 저는 괜찮습니다. 자, 그럼 저희가 좀 하나하나 보면서 이야기를 먼저 왼쪽 거부터 보도록 하겠습니다. 직접 한번 보셔주시고. 어떻게 저는 그냥 앉아서 이렇게 이동을 제가 이쪽으로 갈게요. 앉아서 이쪽으로 이동해서 하는 방향으로 이런 식으로. 일단은 딱 눈에 띄는 게 굉장히 많지만 와, 완전 추억의 물건들인데. 요거는 혹시 어느 분께서 저희가 이름을 다 써놨긴 한데 요거는 지금 안 써있는 것 같고 혹시 본인 거다 계신가요? 손 들어주세요. 살짝 뭐 무대로 안 모실 거니까 댄스 시키고 할 거 아니니까 건너지 마시고 지금 본인 것도 지금 헷갈리시는 것 같은데 비디오고요. 그리고 잠깐만 커피인데 스타벅스? 이거 뭐지? 진짜 비어있고요. 2019년도 그다지 추억이라고 볼 수 없네.
자, 그리고 또 여기도 마찬가지로 빈 커피고요. 네, 19년도 양양 페스티벌 오빠 DJ 공연 때. DJ 공연 때. 제가 그때 너무 추우셔가지고, 네. 어떻게 이렇게 추운 데까지 오셨기 때문에, 네. 뭔가라도 좀, 손이라도 조금 따뜻하게 좀 해주셨으면 좋겠다는 네. 생각에, 제가 이 커피를 살짝 준비를 했었던 기억이 있죠. 손만 따뜻한 게 아니라 여러분들의 마음이 따뜻하다. 그렇습니다. 자, 여기도 지금 보시면은 지금 이렇게 글을 직접 써 주신 것 같은데 한번 읽어주실까요? 행사가 있을 때 팬들끼리 나누던 명함입니다. 지금은 사라진 앤티카 클럽에서 팬들끼리 명함을 만들어서 서로 주고받는 게 오빠를 기다리면서 했던 유희거리였습니다. 하면서 민소진님께서 보내셨습니다. 뒤에 명함이 실제로 있는 거죠? 네, 이거 되게 오랜만에 보는 느낌적인 느낌인데 그들이 내 심장에 박혔다. 이렇게 했습니다. 그들이 내 심장에 박혔다. 네, 이렇게 있고 지금 요거는 한번 꺼내서 한번 보도록 하겠습니다. 이거요? 뭘지. 제가 알기로는 이게 명함을 모아두셨다고. 그러네요. 들어보시죠? 진짜. 엄청 많아요. 이걸 아직까지 이렇게 또 간직. 여기 네. 가운데 거 되게 웃기네요. 엽기 조폭파. 네, 이렇게 또 많은 이거 어떻게 또 모으셔서 그 오랜 기간 동안 또 잘 간직을 해주셔가지고 그러니까 저희가 또 추억을 나누고 있습니다. 감사합니다. 이 종이 재질도 네. 굉장히 오래돼가지고 그 진짜 추억이라고 말할 수 있을 그쵸. 그런 질감인 것 같아요. 너무 좋습니다. 네. 자, 그럼 또 반대쪽 저희가 한번 이동해서 또 이야기를 나눠보도록 하겠습니다. 반대쪽은 제가 잠깐 쓰겠습니다. 네. 죄송합니다. 자, 이쪽에 보면은 지금 보시면은 이렇게 종로 학원이라고 적혀있고요. 현재 운영 중인지는 모르겠습니다만 이건 약간 불법적으로 좀 하시는 느낌적인 그런가요? 아닌가? 우리 팬분께서 그래도 또 이렇게 가져와 주셨는데 여기 마이크 좀 줄여주셔도 될 것 같습니다. 앞쪽 모니터. 네, 이렇게 또 준비를 해주고 뒤에도 또 이렇게 적혀 있어요. 한국 교육 미디어 주식회사. 이거는 이제 어떻게 된 거죠? 학원에서 이걸 만들어가지고 이걸 뿌리는 건가요? 불법적인 느낌으로. 교육 미디어에서. 네, 좋습니다. 또 진짜 옛날 거다 이거. 그쵸. 지금 거의 최소한 20년 이상은 다 된. 와, 이건 뭘까요? 네. 이거 뭐지? 혹시 내 거다 하시는 분 계신가요? 혹시? 예. 보셨구나. 네, 제가 이쪽으로 이동해서 하겠습니다. 삐삐 인사말 로블. 삐삐 때예요, 여러분들. 참고로 삐삐 때. 근데 이게 되게 그대로 간직을 잘 하셨네요, 그죠? 이게 그거였나요? 그 음성사서 그거였나? 맞죠? 가요 투표? 음악 투표 했을 때. 와, 대단하다. 진짜. 감사합니다. 이야, 요것은 또 그리고 저기네요. 네, 예전에 또 이제 요즘에 이제 우혁이 형이 또 이제 그 브랜드 만들기 있는데 네네네. 그거를 또 이제 또 준비를 준비했죠. 오늘도 차고 왔죠, 이렇게 또 좋아해가지고 너무 예쁘네요. 네. 또 그래서 요거는 우리 팬분들이 종이를 또 많이 해주셔가지고 참 증서까지 또 이렇게 해주시고. 야, 이건 뭐 스티커인가요? 스티커. 이거 스티커. 스티커 맞네요. 스티커. 야. 그렇고요. 아래쪽에도 여기도 좀 있고요. 팬분들이 준비해 주신 거. 혹시 제 옛날 한번 보여드릴까요, 팬분들한테? 그때 그 시절. 자, 이렇게 또 이거를 근데 저는 개인적으로 그 마음이 좀 느껴지는 것 같아요. 이걸 하나하나 좀 간직을 하나도 상하지 않게 하려고 최대한 준비를 해주신 것 같습니다. 이거를 이렇게 오랜 시간 동안 가지고 계셨다는 게 그러니까요. 진짜 대단하시고 좀 그런 것 같습니다. 네, 박수 서로 한번 부탁드리겠습니다. 너무 감사하고 이동하도록 하겠습니다. 근데 진짜 평소 예전에 어떤 팬분들하고 미팅하고 이러면은 이게 지금 다른 점이 하나가 있어요.
다른 점을 지금 느낀 게 뭐냐면 전부 마스크를 가지고 그렇죠, 맞아요. 네, 그래서 뭔가 좀 이게 잘 안 보이니까 맞아요. 이게 좀 살짝 아쉽네요. 네, 여러분들 표정을 좀 그러니까 눈에 담고 싶은데 이런 것들을 다 하나씩 다 담아서 가고 싶은데 그러니까요. 네, 그런 점이 조금 아쉬운 것 같습니다. 다음에 오실 때는 이렇게 좀 뭐라도 그려서 오시면 좋을 것 같습니다. 그리고 오늘 되게 멀리서 오신 분들이 또 많이 있으시다고 들었거든요. 네, 일단 울산 계셨고 또 대구도 계셨고요. 네. 그리고 바다 건너 제주도에서 오신 분도 계시고. 와, 너무 멀고. 네, 참고로 뭐 서울 관광하려고 온 김에 온 게 아니라 팬미팅을 위해서 오신 겁니다. 감사합니다. 감사합니다, 진짜. 네, 저희가 준비한 시간을 좀 알차게 한번 진행을 해보도록 하겠습니다. 다음 순서 바로 한번 넘어가 보도록 할 텐데 또 이번에도 우리 팬분들이 좀 함께 참여해주신 그런 순서가 되겠습니다. Q&A 순서고요. 여러분들이 보내주신 그 질문들을 좀 하나하나 모아서 저희가 이 통 안에 준비를 했고 직접 뽑아서 답변을 하는 시간 한번 가져보도록 하겠습니다. 네. 뭐 괜찮은 거죠? 뭐 질문. 제가 수면을 살짝 봤는데 제가 몇 개 봤을 때는 뭐 괜찮은 것 같습니다. 알겠습니다. 네, 무섭지 않게 써주신 것 같아요. 네. 무슨 질문 있으면 네. 그대로 다시 접어주시면 됩니다. 아닙니다. 자, 일단 먼저 뽑아주시죠. 예. 저희가 최대한 그래도 많은 분들의 질문에 좀 답변을 최대한 하도록 노력하도록 하겠습니다. 자, 먼저 첫 번째 근데 이 질문. 그 사회자님 주황색의 의미가 뭔지 모르시죠? 주황색. 우리 상징하는 색깔 아닌가요? 오. 그렇죠. 우리 상징하는 숫자 48. 감사합니다. 자, 그리고 첫 번째 질문부터 한번 이야기 나누도록 하겠습니다. 어떤 질문인지 한번 읽어주시죠. 건강을 위해 절대 잊지 않고 하는 가장 중요한 루틴 팬들에게도 전해주세요. 네, 이렇게 보내주셨습니다. 네, 건강을 위해 네. 잊지 않고 하는 루틴, 중요한 루틴. 네. 이거 네. 그 제가 이번에 그 촬영을 하면서 이거 다 그 촬영을 했거든요. 네네. 예, 그래서 거기서 살짝 그 좀 보셔도 좋을 것 같아요. 이건 네. 이게 스포하게 되는 게 될 수가 있어서. 약간 그거를 보시면은 조금 더 어떤 재밌는 내용들이 좀 있어가지고 살짝 좀 보고 한번 기대해 주시면 좋겠는데, 근데 요새 뭐 그냥 운동도 계속 열심히 최대한 하고 있고요. 뭐 권투 이런 것도 왜냐면 이렇게 신체가 이 전신이 또 운동이 되니까 그렇죠, 맞아요. 그런 점에서 좀 이제 좋은 것 같고 그리고 뭐 비타민도 조금씩 또 챙겨 먹으려고 하고 있고 네. 어쨌든 여러분 방송을 통해서 본방사수를 하시면은 좋을 것 같습니다. 다 해주실 거죠, 본방사수? 당연히. 감사합니다. 근데 우리 팬분들 이렇게 네. 카메라에서 얼굴 비춰가지고 방송에 나와도 얼굴이 잘 안 나오시겠네요. 마스크로 다 가려져 있어가지고. 괜찮으세요? 네. 다들 화장 오히려 뭐라고요? 오히려 좋다고요? 왜? 아니, 나오면 안 된다고요? 아니 우리 팬분들도 은근히 관종들 있잖아요. 나오기 좋아하시는 분들 은근히 있어요. 그러세요? 약간 좀 은근히 이렇게 비춰줬으면 하고 한 그런 분들도 계신데. 좋습니다. 그럼 두 번째 질문 또 바로 넘어가도록 하겠습니다. 첫 번째 질문은 본방사수를 통해서 디테일하게 봐주시면 되겠습니다. 그렇습니다. 두 번째 질문입니다. 과연 어떤 질문을 해주실지. 네. 팬미팅 끝나고 집에 가는 길에 행복해질 수 있는 말 한마디 해주세요. 네. 이 말을 들었을 때 팬분들이 집에 가실 때 네. 행복할 것 같다. 글쎄요. 뭐가 있을까요? 그냥 좀 되게 아주 엉뚱한 생각이지만, 네. 이제 올해 이제 제가 80년생이고, 네. 다 아시잖아요. 43이잖아요. 여러분들도 좀 나이가 이제 좀, 네. 그렇죠. 그러니까 약간 좀 제가 50대가 아닌 게 다행이고, 여러분들도 뭐 그렇게 나이가 나 뭔 소리 하는 거야 지금. 지금 질문을 다시 드려보도록 하겠습니다. 아닙니다. 팬분이 끝나고 가는 길에 행복해질 수 있는 말을 한번 해주세요. 네. 갑자기 나이 얘기를 하시면 행복하지 못할 수 있어서.
그러니까 그냥 우리 그냥 뭐 이렇게 젊어서 아직 볼 수 있으니까 너무 그냥 행복하지 않습니까? 네. 그냥 서로 건강하기 때문에 아직은 젊기 때문에 이거 애매하네 이거 자체. 이건 이렇게 또 질문하셨나요? 우리 팬분들이 디스를 하셔서 살짝 당황했는데 알겠습니다. 자, 이번에는 제가 한번 뽑아서 읽어보도록 하겠습니다. 또 많은 분들이 해주셨는데 최대한 좀 많은 분들의 질문에 답변을 좀 드려보도록. 근데 여러분들 오늘 이 짧은 이 팬미팅의 시간이지만 피곤하신 건 아니죠? 네. 이 마스크들 때문에 맞아요. 답답하시고 하얗게 이렇게 보이니까 살짝 무서워요. 약간 여기서 보면은 살짝 그래요. 한번 그렇습니다. 종교 행사 온 것 같고 약간 있거든요. 근데 즐거 맞다고 생각하겠습니다. 네, 좋습니다. 즐겁다면 박수를 한번 드립니다. 우리 팬분들이 그만큼 걱정하고 계시다는 거. 자, 다음 질문입니다. 이거 개인적으로 저도 좀 궁금하네요. 지금 잘해주셨습니다. 요즘 눈에 들어오는 후배들은 누구인가요? 눈에 들어오는 후배들이요? 네. 네. 그 최근에 나온 걸그룹. 괜찮아요? 이거 괜찮아요? 잘하신다고요. 너무 이렇게 진짜 퍼포먼스도 좋고 너무 잘하시기 때문에. 어느 분인지. 있잖아요. 이게 새로운 청바지 그분들, 그 후배분들. 네. 너무 진짜 너무 뭐라고 해야 되지? 풋풋함과 어떤 그런 청량함과 이런 어떤 새로운 너무 실력들도 좋으시고 그래가지고 마이크를 여기를 잡아서 마이크를 주셔서 여기 분을 한번 부탁드리도록 하겠습니다. 제가 너무 위에 잡아서 그런가요? 그럴 수도 있으니까. 이렇게 그러면 뉴진스 분들이 그분들도 그렇고. 그리고 뭐 이제 제가 좀 옛날 봐요. 밑에 잡았는데도 지금 교체가 가능하면 그래서 부탁드리도록 하겠습니다. 요새는 이제 너튜브 많이 있으니까 옛날 자료들을 저는 이제서야 막 보게 되는데 빅뱅 후배들 것도 많이 보는데 최근에서야 되게 막 너무 질문에 대한 답변은 맞긴 해요. 요즘 눈에 들어오는 요즘 가수가 아니어도 생각지도 못한 분들이 나와서 다른 팬분들도 당황한 것 같지만 왜 나한테 요즘일까? 이상하더라고요. 그래서 너무 좋다. 그래서 이상하네. 요즘 그래서 영상을 좀 너튜브에서 많이 보시는 편이시고요. 그래서 많이 이렇게 하나 보면 또 다르게 또 오고 또 이렇게 또 나오고 하니까 그렇게 좀 재밌었어요. 자, 마이크 교체 한번 하고 진행을 할게요. 제 잘못이 아닙니다. 저 밑에 잡았습니다. 그럼요. 다음 질문 또 바로 넘어가도록 하겠습니다. 최대한 좀 많이 답변을 드리기 위해서 빨리 넘어가도록 할게요. 자, 다음 질문입니다. 약간 비슷한 맥락이에요. 최근 본 콘텐츠 중에 추천해주고 싶은 거 우리 팬분들에게 콘텐츠 격투기를 추천할 수도 없고 좋아하실 수 있죠. 정말요? 저는 글쎄요 콘텐츠 저는 그런 복싱하는 시합 같은 것도 좋아하고요. 그리고 뭐 자기 개발하는 그런 컨텐츠 같은 것도 좀 재밌더라고요. 그래서 그런 것도 이렇게 좀 시간 날 때 이렇게 좀 듣고 그리고 잠잘 때는 오디오북 있거든요. 오디오북을 켜놓고 자면 그렇게 잠이 잘 오더라고요. 듣고 되게 여러 가지 상상을 하고 생각을 하는 게 아니라 잠이 잘 온다. 잠이 잘 오고 아주 그냥 더 어려운 심오한 얘기일수록 수면용어로 철학적인 얘기나 아주 좋습니다. 불면증을 갖고 계신 분들 오디오북을 이용해 주시길 바라겠습니다. 마지막 질문 가겠습니다. 이제 좀 섞어서 오늘 시간이 너무 짧아서 진짜 너무 아쉽네요. 이거 어떻게 해야지? 다음에 저희가 한 5시간짜리로 좋습니다.
마지막 질문으로 참 이게 맞을지 모르겠습니다만 요즘 주식 상황은 어떠신가요? 아, 박살이 났죠. 아주 그냥 그 전 세계 시황이 아주 그냥 그 굉장히 전 세계적인 전쟁의 영향과 어떤 이런 그 전 세계적인 어떤 이런 어려운 세계 경제 그 공황 상태에 의해서 굉장히 전 세계 주가가 많이 내려가 있는 상황이고 갑자기 힘을 내십니다. 환율은 1,400원을 오늘 또 돌파를 하고 여러 가지 면에서 굉장히 좀 어려운 상황입니다. 하지만 네. 저는 한 주도 안 가지고 있어요. 잠깐만. 박수를 치신 이유가 다행이라서. 여러분들은 어떠신가요? 물리셨나요? 여기 뭔가 우시는 분이 있으세요. 나는 가지고 있다. 거서요. 이거 봐. 위로의 박수를 보내주세요. 좋은 일이 생기길. 근데 왜 이렇게 그 주식 같은 게 그렇잖아요. 뭐 이 칼도 이거를 어떻게 쓰느냐에 따라서 이게 무기가 될 수도 있고 요리를 할 수도 있고 주식도 이제 한국의 경제를 또 발전시키려면 이런 경제 활동에 또 참여를 하는 것이 좋다고 하니까 잠깐 돌 뻔했어요. 어쨌든 요즘 같은 어려운 시황에 분할 매수를 여러분들이 통해서 장기적으로 길게 여러분들이 가져가신다면 아마도 좀 모르는 날 또 좋은 그런 어떤 결과가 또 있지 않을까. 하지만 저는 한 주도 없다는 거죠. 한 가지 좀 짚고 넘어가면 여러분들은 팬미팅에 오신 게 맞습니다. 이거 경제방송 아니구나. 네, 팬미팅이고요. 맞다. 여기가 경제방송처는 아니에요. 우리도 팬미팅 또. 팬미팅. 네. 죄송합니다. 지금 두 분을 제가 봐가지고. 그러도록 하겠습니다. 마지막으로 그럼 질문 하나 드리고 싶은 게 우리 또 H.O.T 우리 멤버분들과 이렇게 다 같이 할 수 있는 날이 좀 저희가 팬분들 혹시나 좀 어렵게 말씀하실 수밖에 없지만 좀 기대를 해볼 수도 있을까요? 당연히 언젠가는 저는 또 그런 자리가 분명히 있을 거다라고 생각을 하고요. 그리고 또 언제가 될지 잘 모르겠지만 그래도 빨리 이렇게 좀 다시 한번 제가 어저께 다시 한번 예전 우리 3년 전에 했었던 공연을 한번 봤었거든요. 종합운동장에서. 근데 벌써 되게 오래된 것 같고 뭔가 좀 젊어 보이고 3년이니까. 네, 그리고 진짜 그때 감동이 다시 한번 또 밀려오면서 너무 멋있고 그러더라고요. 그래서 저런 자리를 또 한번 팬들하고 다시 한번 또 만들고 싶다 그런 작은 바람이 있었는데 하여튼 우리 또 멤버 형들하고 가끔씩 연락도 주고받고 또 하고 있으니까 언젠가 또 한번 다시 한번 또 모여서 또 그런 어떤 기회를 또 만들어 보기 위해서 한번 노력을 한번 다시 한번 해보도록 하겠습니다. 그날 오길 그렇다니 모두들과 함께 할 수 있기를 기원하도록 하겠습니다. 마지막으로 저는 너무 아쉬우니까 마지막 질문 한번 뽑아보도록 하겠습니다. 어떤 의미 있는 질문일지 뽑았습니다. 바로 질문 드릴게요. 두 개를 뽑았네요. 바로 질문 드릴게요. 살짝 깁니다. SNS를 보면 카페를 자주 가시는데 좋아하는 음료가 무엇인지 궁금합니다. 가장 최애 음료. 그러니까 그런 것 같아요. 저는 요새 술을 잘 안 마시거든요. 네. 그러니까 예전에는 술을 좀 마시고 좀 그랬었는데 요새는 맛이 없다고나 할까? 술이요? 네. 그리고 이렇게 마셔도 기분이 별로 좋지가 않은 그런 것 같아가지고 이게 좀 계속 술을 안 마시게 되더라고요. 그러다 보니까 뭔가 저도 이렇게 좀 뭔가 재밌는 게 좀 있어야 되는데 그러다 보니까 커피를 좀 마시는 취미가 좀 생겼거든요. 그래서 많이 마실 때는 하루에 3-4잔씩 마시기도 하는데 보통은 그냥 하루에 2-3잔 정도 마시고 조금 많이 마시면 이제 3잔 정도 마시고 하는데
커피라도 안 마시면은 재미가 없을 것 같아가지고. 그렇죠. 네, 근데 뭐 아직 그 깊은 그 뭐 에스프레소 뭐 그런 거에 대한 이해는 못 하겠어요. 하지만 그냥 아메리카노 주세요. 해가지고 보통 그냥 마시면 뜨아 드시나요? 아 드시나요? 무조건 뜨합니다. 네. 왜냐면 제가 약간 소음인 체질이거든요. 굉장히 TMI였어요. 그래가지고 이 차가운 이 음료나 물을 마시게 되면 약간 좀 이게 속이 잘 안 받더라고요. 손발이 좀 차가워지고. 그래서 여름에도 한여름 아주 38, 누가 허리. 어떤 분은 얼죽하시고 네. 38도, 39도 돼도 저는 무조건 카페는 또 시원하니까. 그래서 그런 소소한 또 재미를 또 가지고 있고, 카페인 또 각성작용이 또 되니까 또 기분이 좋고. 그래가지고 네, 좋아하는 음료라고 말하면 커피를 말씀드리면 될 것 같습니다. 근데 너무나 다행인 게 당연히 술보다는 건강에 커피가 더 낫잖아요, 그렇죠? 예, 이제 좀 굉장히 좋은 것 같습니다. 몸을 좀 이제 살아야 될 또 나이도 되고 하니까. 몇몇 분들이 공감에 끄덕끄덕을 하고 계시네요. 그걸 이제 우리는 또 챙겨야 되니까. 몇몇 분들은 또 아니라는 또 얘기도 있고. 술을 왜 안 먹지라는 이해 못하는 분들도 몇몇 분들이 보시긴 했습니다. 네, 맞습니다. 네, 좋습니다. 그럼 다음 마지막 질문 또 하나 먹어볼게요. 또 많이 주셨는데 저희가 너무 적게 하면 또 안 되니까. 자, 이번에 좀 안쪽에 숨어있는 질문을 뽑았습니다. 바로 읽어드리겠습니다. 코로나가 끝나면 가장 먼저 가고 싶은 곳 혹은 하고 싶은 것 이렇게 질문해 주셨어요. 코로나가 완전히 끝났을 때 말씀하시는 거겠죠? 완전히 끝났을 때? 완전히 끝났을 때. 글쎄요. 저는 이렇게 뭐 여행 같은 거를 어떻게 가는 건지 그런 거를 잘 몰라가지고 여행 가는 법 이런 거를 잘 몰라서 유일하게 이렇게 좀 여행 가는 거라고 하면은 뭐 아주 가끔 제주도를 간다거나 그냥 뭐 같은 문화권이 뭐 일본 여행 이런 정도만 가가지고 뭐 그냥 놀고 그러지, 유럽 여행은 어떻게 가서 영어를 못하니까 유럽 언어도 못하고 그러니까 그런 거를 잘 모르는데, 근데 이제 코로나가 완전히 글쎄요, 이제 뭐 일본 여행이 뭐 이렇게 왔다 갔다 된다 그러더라고요. 조만 한번 또 한번 또 가보고 싶은 그런 생각이 드네요. 네, 좋습니다. 요즘도 근데 다들 뭐 영어를 못하더라도 막 번역기 워낙 잘 나와서 그렇게 많이 하시더라고요. 그러나요? 네, 번역기를 해가지고 서로 소통이 된다고 합니다. 자, 우리 팬분들이 또 보내주신 또 이런 질문들 이렇게 답변을 해봤습니다. 또 많이 또 보내주셨는데 저희가 모든 분들의 질문을 읽지 못하죠. 지금 몇 분 정도 흘렀나요? 너무 시간이 좀 아까워서. 지금 이거 말씀드리면 속상해하실 것 같은데 8시 59분입니다. 몇 분 남았나요? 지금 저희가 그러면은 몇 분 남았죠? 지금 1시간 남았다고요? 그런 적이 없는데요, 저희가. 지금 저희가 15분 남았다고. 안 돼. 진짜 시간 빨리. 안 돼. 저희가 그래서 일단은 잠깐만, 그러면요. 한마디 해도 될까요? 그러면은 혹시 오늘은 너무 이렇게 짧으니까 앞으로 근데 이거 지금 뭐 제 마지막 멘트가 아니라 어쨌든 기회가 되는 대로 좀 뭐 방송이든 뭐 이런 거를 좀 기회가 닿는 대로 좀 노력해서 이렇게 앞으로도 이제 하고 싶고요. 근데 뭐 내년에 이제 또 제가 생일이 이제 있는데 항상 이렇게 팬들하고 모였었거든요. 근데 몇 년 동안 못했어요. 이 방송을 녹화하는 이 자리에서 내년에 여러분들과 저희가 한번 생일을 해서라도 이렇게 꼭 만날 수 있는, 녹화가 다 되고 있으니까 약속을 어쩔 수 없이 할 수밖에 없어요. 여러분들도 그때 꼭 다 오셔야 됩니다. 오케이. 네, 됐습니다. 너무 오늘 짧아가지고 많이 아쉬우신 것 같아서 이렇게 특별하게 또 약속을 해주셨습니다. 감사합니다. 자, 또 다음 순서가 텐데 이번에는요 여러분들과 좀 다같이 좀 함께하는 순서가 되겠습니다. 바로 뒤쪽 스크린 보이시죠? 이 스크린 통해서 뮤직비디오가 애드립으로 나오게 될 겁니다. 함께 좀
추억이 또 빠지고 함께 보면서 떼창을 할 수 있다면 또 떼창을 해주시고 오랜만에 원래 이제 코로나 한 1년 전만 하더라도 코로나가 한창일 때는 아예 한마디도 못 하셨었잖아요, 그죠? 말씀을 못 하셨었는데 오늘은 됩니다. 그래서 바로 그 순간 저희가 좀 안 보일 수 있기 때문에 양쪽으로 이렇게 서서 한번 함께 하겠습니다. 영상 준비되었다면 다 같이 시작해보도록 하겠습니다. 영상 보여주세요. 전사의 위에 네. 저기 네. 중간에 나온 사람 많이 본 사람인데 눈 부은 거 봐. 눈 이렇게 개구리처럼 부어가지고 막 캔디 같이 다가갈수록 있었지. 다시 불러볼까요? 한시간 말했지. 많은 말을 들어온 채 언제나 네 옆에 있을게 약속을 하겠어. 한 번 더 말했지. 이제껏 준비했다. 와 진짜 어리다. 우리 팬분들도 좀 옛날 생각이 많이 나시는 것 같아요, 그죠? 자, 다음 노래. 헐. 야, 옛날 생각난다. 와. 그렇지. 크게. 널 찾아갈까 생각했어. 난 잘 모르겠어. 이 세상이 돌고 있는 지금 내 눈에는 너밖에 모르지. 내 앞에서 있는 날 바라봐. 일어날 거야. 함께 해준 그대에게 행복을. 보여요 날 끝나줘요. 함께해요 그대와 영원히. 와우. 나 잠깐 그때 심취해가지고 손을 잡아요. 하늘을 그려봐요. 함께 만들어가요. 진짜 어리다. 완전 풋풋하고 자기 입으로 박수 한번 부탁드리겠습니다. 저희 팬분들이랑 같이 내전이와 같이 이렇게 뮤직비디오 메들리로 이렇게 준비를 해봤습니다. 진짜 저희가 근데 이제 시간이 그렇게 많이 남지 않았는데요. 못해야죠 진짜.
진짜 너무 짧아요. 근데 어떻게 해야지? 분들이 지금 엄청 좋아할 만한 순서 뭐죠? 바로 뭐라고요? 포토타임. 보다 더 좋아하실 만한 거예요. 지금 앞에 보이시는 통이 있죠? 여기서 추첨을 합니다. 네, 추첨을 해서 뽑아서 먼저 5분 뽑습니다. 5분은 무대에 올라와서 함께 셀카 찍습니다. 그리고 여러분들 좌석 등쪽에 보시면 지금 본인 등에 보시면 번호가 있죠. 본인의 번호입니다. 잘 기억해 주시고 그리고 5명 셀카 찍죠. 한 분씩 찍을 겁니다. 5분 한 번에 뽑고 그리고 5분을 또 뽑습니다. 그래서 앞에 나와서 재원님이 그 뽑힌 분을 백업을 해주십니다. 괜찮으시겠어요? 네. 네. 차기 준비했습니다. 약간 이런 식으로. 이런 식으로 약간. 이 설레. 빨리 느껴보셨으면 좋겠어요. 예. 오랜만에 가슴 뛰었어요. 자, 오늘 5분을 한 번에 보고 한 분씩 나와서 또 한번 셀카를 한번 찍도록 할 텐데 본인 카메라를 들고 오시면 됩니다. 네. 자, 5번 뽑아주시죠. 네. 본인 번호 확인하시고요. 핸드폰 미리 준비해 주시고 렌즈 닦아주시고요. 5분입니다. 네, 한 번에 일단 뽑고 하나 뽑고 한 분씩. 네. 자, 한 번 뽑았고요. 깊이 있는 걸로. 일단 셀카입니다. 지금 셀카. 이제 시간이 너무 짧아서 진짜 아쉬워요. 그리고 이거 다 끝나고 또 마지막에 포토타임도 같이 할 거니까 네. 준비해 주세요. 자, 5장. 네, 이렇게 5장 뽑았어요. 제가 쭉 불러드리고요. 한 분씩 나와서 셀카를 찍을 텐데 본인 카메라, 휴대폰을 가지고 나오시면 되겠습니다. 자, 먼저 첫 번째 축하드립니다. 53번 어디겠어요? 기다리세요. 진정하시고 기다리세요. 저돌적이시네요. 다음 분은 지금 한번 읽어주시죠. 네, 97번. 97번입니다. 축하드립니다. 헷갈리시죠? 알겠습니다. 97번 이렇게 모아놓을게요. 다음 분 또 보겠습니다. 다음 분은 몇 번이 나오면 좋겠어요? 30번이요? 축하드립니다. 74번. 어디겠어요? 축하드립니다. 자, 휴대폰 준비해 주시고요. 카메라 미리. 자, 다음 분. 숫자가 동일합니다. 55번입니다. 어디 계세요? 축하드립니다. 이제 본인이 당첨 안 되니까 박수 안 치기 시작했죠? 손 축하해주세요, 여러분들. 박수가 갑자기 한 2명만 치길 깜짝 놀랐습니다. 오! 해보면 진짜 7번! 자, 그러면 먼저 불렀던 53번 분부터 나와주시면 되겠습니다. 박수 한번 주세요. 네, 셀카 미리 준비해주세요. 셀카로 찍으시는 거. 우리 웬만하면 필터 버전으로 합시다. 서로에게 안 좋으니까. 어플 사용을 해주시길 바라겠습니다. 어플 완전 환영합니다. 그리고요. 잠깐만. 마스크 쓰고 하실 거예요? 아니죠? 버커 찍어도 괜찮으시죠? 네. 버커 찍는 거. 네, 반갑습니다. 반갑습니다. 예. 반갑습니다. 카메라 직접 본인이 하시는 게 편하세요? 앞으로 나오세요. 조금 잘 보이게 잘. 네. 끝냈습니다. 이건 어플 좋아. 표정이 아주 잘 되고 있어요. 자, 한 장만 더 찍겠습니다. 하나, 둘, 셋. 좋습니다. 감사합니다. 감사합니다. 와, 이거 어플 뭐예요? 뭐 쓰세요? 저도 좀 알려주세요. 스로우. 자, 다음 분 완전. 이런 거 너무 좋아. 97번 알겠습니다. 자, 한 번에 지금 미리 그럼 대기를 해주시는 걸로 할게요. 97번, 55번, 74번, 7번. 네, 시간이 없는 관계로 빨리 진행을 하면 진짜 이게 오늘 너무 다음에는 저희가 좀 넉넉하게. 안녕하세요. 반갑습니다. 먼저 97번이신 것 같아요. 대구에서 오셨어요? 멀리서 오셨네요. 고생하셨습니다. 고생하셨습니다. 네, 일단은 셀카 미리 카메라 준비해 주시고 아까도 불러드리고 97번 나오셨고 55번, 74번, 7번 나와주시면 되겠습니다. 찍겠습니다. 마이크를 들어주시면 되겠습니다. 저희 들어주시고요. 자, 찍겠습니다. 하나, 둘, 셋. 축하드립니다. 감사합니다. 다음 분. 감사합니다. 몇 번이세요? 55번?
74번 나와주세요. 자, 이게 준비해 주시고. 안녕하세요. 어디서 오셨나요? 안산이요? 아, 되게 다 멀리서 오셨네요. 찍겠습니다. 인형이랑 같이 하나, 둘, 셋. 하나, 둘, 셋. 네, 감사합니다. 축하드립니다. 완전 잘 나온 것 같은데요? 와. 다음 분 나와주세요. 감사합니다. 네, 다음 분 몇 번이시죠? 55번이시나요? 55번. 네. 앞으로 나와주시고 카메라 준비해 주시고 7번 분도 준비해 주시고요. 어디서 오셨습니까? 아, 용인에서요? 아, 이렇게 다. 예, 좀 앞으로 나오시죠. 예. 자, 찍겠습니다. 하나, 둘, 셋. 한 번 더. 하나, 둘, 셋. 네, 마지막으로 다 찍혀서 하나, 둘, 셋. 감사합니다. 축하합니다. 감사합니다. 감사합니다. 7번 분, 바로 보이시구나. 축하드립니다. 나와주시고요. 이제 마지막 셀카 찍도록 하겠습니다. 네. 어디서 오셨는지? 어디? 광주요? 와, 고생 많으셨어요. 아유, 진짜 어깨 토닥토닥. 예. 진짜 고생 많으셨습니다. 앞으로 나오시죠. 조명 중에서. 아, 이거 또 콘서트 때 이것도 저기인데, 그죠? 네, 콘서트. 네? 아, 이거 내가 들고? 오케이. 좋습니다. 새롭네요. 네. 새롭죠? 네. 네, 놔주시고 찍겠습니다. 아, 지금 후면 카메라로 여기 찍으셨어요, 지금. 이걸 같이 보고 싶으셨나요? 아, 방금 다운받으셨어요? 후면 카메라를 쓰시는데. 아, 필터. 네, 필터 버전. 쓰고 찍으시나요? 원하시는. 아, 원하시는 지금 쓰고 찍으시고. 상관없어요. 예, 상관없습니다. 네, 알겠습니다. 찍겠습니다. 하나, 둘, 셋. 네, 마이크를 들어주시면 되겠습니다, 저희. 네. 감사합니다. 자, 축하드립니다. 네. 감사합니다. 네. 안으로 보겠습니다. 아, 너무 멀리서 오셨어요. 네, 네. 해주세요, 둘 다. 아, 자, 이제 5분 뽑아서 백허그 갑니다. 네. 아. 네, 알겠습니다. 바로 가겠습니다. 자, 이거 헷갈릴 수 있으니까 요거를 좀 치워주시고요. 올려놓을게요. 자, 빨리빨리 진행하도록 하겠습니다. 5분 뽑아서 네. 백허그 갑니다. 아, 오늘 샤워 못 하시겠어요, 5분. 옷 잘 간직해서 액자에다가 걸어놓으세요. 느낌을. 자, 네, 이렇게 5장 네, 뽑았습니다. 자, 바로 드릴게요. 와, 대박. 진짜 너무 좋아. 77번. 여기에서 손 들어주세요. 제가 한번 할게요. 네, 축하드리고요. 77번. 그리고 자, 지금 4장 이거 가서 한 장만 더 뽑아주셔도 될 것 같습니다. 4장. 아, 예, 한 장 더 축하드립니다. 35번. 네. 여기 있어요. 35번. 수고하셨네요. 바로 보여드릴게요. 요걸까요? 요걸까요? 원하시는 대로. 예, 6번. 6번 가겠습니다. 6번. 축하드립니다. 자, 다음 빠르게 4번째 57번. 57번. 여기서 알겠습니다. 자, 불러드린 분은 바로 나오시면 되겠습니다. 이제 와, 88번. 88. 나와주세요. 자, 5분 모두 나와주세요. 나와주시고 바쁘게 얘기해주시고 한 분씩 진행하도록 하겠습니다. 아, 축하드립니다. 먼저 네, 가까운 분부터 순서 살거 없으니까 네, 나와주시고요. 제발 마이크 좀. 네, 내려주시면 감사하겠습니다. 자, 먼저 몇 번이시죠? 6번이요. 일단 나와주시고요. 네, 나와주시고. 나올 수 있겠어요? 괜찮으시겠어요? 네, 앞에 바로 와주시고. 그래서 네. 제가 하나, 둘, 셋을 하면 백허그를 해주시면 되고 자, 그 상태로 3초 유지하도록 하겠습니다. 바로 하면 안 되니까, 그죠? 자, 이 많은 분들이 질투를 감당할 수 있으시겠어요? 괜찮으시죠? 나갈 때 조심히 가시기 바라겠습니다. 자, 하나, 둘, 셋 하면 가겠습니다. 준비. 네. 하나, 둘, 셋. 3, 2, 1. 여기까지 하겠습니다. 박수 보내주세요. 감사합니다. 아, 진짜. 네. 자, 다음 분 나와주시죠. 아, 얼굴에도 한번 보고 가시지. 너무 무심하게 돌아서 또 가시니까 또. 네, 본인을 누가 네, 아, 이거 이렇게 갑자기 이렇게 가버리셔가지고 약간 좀. 네, 제가 알았어도 모르셨을 것 네, 같아요. 네, 저였습니다. 시작. 35번 분. 네. 네.
마찬가지로 하나 둘 셋 하면 백허그 가겠습니다. 자, 가겠습니다. 왜 자꾸 피하시려고? 자꾸 피하세요 왜? 네? 싫으세요? 제가 그렇게 싫으신가요? 근데 왜? 자, 가겠습니다. 네. 카메라 주시고, 네. 네, 하겠습니다. 하나, 둘, 셋. 3, 2, 1. 여기까지 가겠습니다. 축하의 박수 감사합니다. 감사합니다. 짧지만 굵은 팬미팅이고 다시 한번 들어보시겠습니다. 몇 번이시죠? 88번. 진짜 좋네요. 네, 중앙으로 이동해 주시고요. 안녕하세요. 어디서 오셨는지? 강원도요? 인제에서. 아니 이거 다 이렇게 지방에서 이렇게 올라오셨는데 이게 짧게 이렇게 하면은 진짜 예. 알겠습니다. 자, 하나, 둘, 셋. 선택하겠습니다. 3, 2, 1. 여기까지. 감사합니다. 감사합니다. 네. 박수 한번 하시고. 감사합니다. 네. 네? 상을 느꼈어요. 예. 상을 느끼셨습니다. 예. 자, 다음 분 모시겠습니다. 감사합니다. 77번 가겠습니다. 네. 저한테 이동해 주시고. 가방, 네. 네, 어디서 오셨는지? 일산에서. 그나마 또 가까운 곳에서 경기도권에서 오셨네요. 예. 자, 가겠습니다. 하나, 둘, 셋. 3, 2, 1. 네, 가겠습니다. 네, 감사합니다. 축하드립니다. 감사합니다. 감사합니다. 자, 조금 이쪽으로 와서 진행하겠습니다. 네, 저쪽 스피커가 있어서. 하울링이 굉장히 심하네요. 네. 안녕하십니까. 몇 번이셨죠? 몇 번이셨죠? 57번이시고 어디서 오셨나요? 일로 주변으로 오실까요? 네. 어디서 오셨나요? 기운이 많이 없어서 멀리 제가- 오셨나요? 부천이요. 가까운 가까운 데서 오셨는데. 비교적 다행이네요. 기운이 없어 보이셔가지고 제가 싫은 건 아니시죠? 힘을 드리겠습니다, 저희가. 네, 네, 그리고. 예. 자, 가겠습니다. 제가 힘을 북돋아 드리겠습니다. 마지막으로 조금 앞으로 가주시고. 네, 가겠습니다. 하나, 둘, 셋. 3, 2, 1. 여기까지 가겠습니다. 축하드리고요. 감사합니다. 감사합니다. 마이크 음량을 내려주시면 감사하겠습니다. 자, 이쪽으로 와주시면 저희가 이제 예. 마지막으로 또 여러분들이 기다렸던 포토타임 빠르게 한번 진행을 해보도록 하겠습니다. 그래서 우리 재원님을 찍어주시면 되겠고, 네, 포토타임, 네. 너무 빠른 진행이라서 근데 참 마음은 진짜 다 허그를 해드리고 싶지만 이게 진짜 아쉽네요. 진짜. 그러면 찍어보도록 하고 준비가 되셨죠? 자, 카메라 앞쪽부터 뒤쪽까지 한 번씩 바라봐 주시면서 제가 하나, 둘, 셋 하면서 촬영하도록 하겠습니다. 포즈 총 3개까지 진행하도록 할게요. 첫 번째 포즈 가겠습니다. 하나, 둘, 셋. 기자신가요 혹시? 어디 출신이시죠? 자, 하나 더 가요. 다음 포즈. 게임만 좀 해볼게요. 아니 여기 뭘 여러분 팬분들은 화를 내기 시작했습니다. 양쪽으로 화풀이 만들어주시면 돼요. 볼 여기까지 양쪽으로. 그렇죠. 드리겠습니다. 하나, 둘, 셋. 그럼 나중에 저희가 설명을 드릴게요. 잠시 후에. 자, 마지막 포즈. 오케이, 가겠습니다. 찍겠습니다. 하나, 둘, 얼굴이 안 보여요. 얼굴 안 보여요? 오케이. 하나, 둘, 셋. 마지막 포즈입니다. 멤버분이 화를 내고 계시고요. 여기까지 찍겠습니다. 감사합니다. 박수 한번 주시죠. 오랜만에 하니까 참 어색하기도 하면서 약간 좀 그렇습니다. 네, 저희가 또 시간 관계상 다음 또 팬분들, 또 여러분들과 함께 마음이 같은 팬분들이 또 모셔야 되고 첫 번째 시간이 있다 보니까 여기서 이제 마무리를 해야 되는데요. 마지막 인사 한번 부탁드립니다. 어떡하죠? 마지막으로 이렇게 인사를 짧게 이렇게 팬미팅을 하고 드려야 된다는 게 아쉽죠? 네. 정말 죄송하고 일단은 멀리서 이렇게 와주셨는데 오늘 이 짧은 시간 동안 너무 저 역시도 너무 아쉬워가지고 아까 말씀드린 대로 꼭 내년에 한번 이 녹화가 되고 있는
이 상황에서 우리 약속을 했습니다. 내년에 뭐 그 생일 때 꼭 여러분들도 다 와주셔야 되고요. 네. 감사합니다. 그리고 이렇게 또 오늘 와주신 여러분께 너무나 감사드리고 조만간 또 뵐 날이 또 있을 것 같아요. 방송으로 또 여러분들을 또 찾아뵐 또 그 일정이 또 있을 것 같아가지고 11월 달에 그것도 살짝 한번 기대해 주셔도 아주 좋을 것 같아요. 11월 달에 또 있으니까 기회가 되는 대로 앞으로 여러분들께 또 좋은 모습으로 또 다가가도록 하겠습니다. 오늘 와주셔서 정말 너무나 감사드리고 짧은 시간이라서 너무 죄송합니다. 감사합니다. 네, 감사합니다. 네, 감사드리고 자리로 이동하도록 하겠습니다. 지금까지 우리 지원의 회원님께 함께해 주신 여러분께 진심으로 감사합니다. 박수 부탁드리겠습니다. 네, 감사합니다. 네, 감사합니다. 네, 다음에 또 봬요. 네, 감사합니다. 네. 감사합니다. 네? 단체 사진. 빨리 찍을게요. 네. 카메라 하나만 네, 우리 세 분 중에서 주시면 저희가 찍도록 하겠습니다. 네, 요것도 네, 요거 우리 네, 요거 한 번만 더 주시죠. 근데 저희가 지금 양쪽으로 넓지가 않기 때문에 다 나오게 저희가 촬영을 하도록 하겠습니다. 걱정하지 마시고요. 네, 여기 중앙 쪽에서 앉아주시고 저님은 여기서 모든 분들 나올 수 있게 자, 촬영하도록 하겠습니다. 다 같이 마스크를 쓰긴 했지만 여러분 눈은 감정을 드러냅니다. 여러분들 밝은 미소와 함께 촬영하도록 하겠습니다. 하나, 둘, 셋. 네, 쭉쭉 찌르주세요. 계속 쭉쭉쭉. 자, 이번에 포즈 다 같이 하트, 원하는 하트, 본인이 하고 싶은 하트 아무렇게나 상관없습니다. 찍겠습니다. 하나, 둘, 셋. 감사합니다. 여러분들 진짜 마무리하도록 하겠습니다. 감사합니다. 네, 진심으로 조심히 이동해주세요.